ఈరోజు మిర్యాల కాశీ విశ్వేశ్వరరావు గారు వారి చిన్నబాబు మిర్యాల దినేష్ గారి పుట్టినరోజు సందర్భంగా మొదటి వినాయక గుడి దగ్గర అన్నదాన కార్యక్రమం ఏర్పాటు చేయడం జరిగింది. దీనికి ఆర్థిక సహకారం అందించిన వారు మిర్యాల దినేష్ గారు, వారికి మా మధుర సేవ తరఫు నుంచి హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తున్నాం. ఈరోజు మిర్యాల దినేష్ గారు మిర్యాల కాశీ గారి రెండవ కుమారుడు, వారిది పుట్టినరోజు. వారికి మా మధిర సేవా సమితి తరఫున పుట్టినరోజు శుభాకాంక్షలు తెలియజేస్తున్నాము. అలాగే వారి ఆర్థిక సహకారంతో మధిర మెయిన్ రోడ్లోని వినాయకుడి గుడి దగ్గర ఈ అన్నదాన కార్యక్రమం చేపట్టినాము. వారికి తొందరలోనే పెళ్లి కావాలని వారికి అభినందనలు తెలియజేస్తూ మా మధిర సేవా సమితి తరఫున శుభాకాంక్షలు తెలియజేస్తున్నాము. ఈ రోజున మిర్యాల కాశీ విశ్వేశ్వరరావు గారి రెండవ కుమారుడైన దినేష్ గారి పుట్టినరోజు సందర్భంగా ఈ కార్తీక మాసంలో అన్నదానం చేయడం చాలా గొప్ప విషయం. అయినా వారు కార్తీక మాసంలో జన్మించడము గొప్ప విషయము. అదే కార్తీక మాసంలో 10 మందికి అన్నము పెట్టాలనే ఒక సదుద్దేశంతో ఈ కార్యక్రమం చేపట్టారు. కాబట్టి దానికి ఈ మధిర సేవా సమితి తరఫున మరియు మధిర ప్రజల తరఫున వాళ్ళకి హార్టీ కంగ్రాచులేషన్స్ తెలుపుతున్నాం. థ్యాంక్ యూ. ఈరోజు మిర్యాల కాశీ గారి రెండవ కుమారుడు పుట్టినరోజు సందర్భంగా అన్నదాన కార్యక్రమానికి ఇచ్చినందుకు చాలా సంతోషకరంగా ఉంది. సేవా సమితి ఆధ్వర్యంలో జరుపుతున్నట్టు ఈ వినాయకుడు మెయిన్ రోడ్లో జరుపుకుంటున్నాము. వారికి ఈరోజు పుట్టినరోజు శుభాకాంక్షలు తెలుపుతూ ఆరోగ్యాలు ఐశ్వర్యాలతో అష్టాశ్వర్యాలు కలగాలని, తొందరగా మ్యారేజ్ కావాలని ఆ భగవంతుని కోరుతున్నాము.